สวัสดีจ้าพี่น้อง มา มา มื้อนี้มาแกงเห็ดกินกันจ้า ต้มแกงจ้า นี่ยายแกงเห็ดจ้าพี่น้อง กำลังตำใส่พริกกระเทียมเจียวจ้ะพี่น้อง ตำใส่ ตั้งน้ำยานางจ้ะ แกงเห็ด เห็ดอันย่าเฒ่าลูกสาวเพิ่นฝากมาจากน้ำหนาว มาให้ เห็ดเพิ่นอันนึ่ง เพิ่นต้มใส่ตู้เย็นไว้แหมจ้ะพี่น้อง ออกน้ำเดือด ยกสูงๆ ก็ได้หรอวะลูกกล้อง หลานชายถือกล้อง แกงเห็ดใส่น้ำยานางจ้า ใส่ข่า ใส่ โอ้ย ยายก็เว้าผิด ตะไคร้กับอันกระชาย เตรียมไว้หม้อเดียวแล้วก็เอาเห็ดใส่ เดี๋ยวอันมันเดือดแล้วก็เอาเห็ดใส่ลูก ใช่ เห็ดนะ นี่จ้ะ เอาเห็ดลงได้เลยว่าซั่น ลูกว่าเพิ่นต้มมาแล้วเรียบร้อย ต้มแล้วต้มใส่ข่าพร้อมเด้ อัน โอ้ ต้มใส่ตะไคร้นำเด้ ย่าเฒ่าเพิ่นฝากมาให้ เห็ดเผิ่ง เห็ดขาว เห็ดอันนั่น สองสามอย่างพุ้นละมั้งเนาะ เห็ดถ่านก็มีพี่น้อง เดือด เดือด พอนี่เป็นไดหม้อ รอดกินว่าโบกระทาไม่ ยายสิพักไว้ ไปตั้งแก๊สแต่เช้าก่อน เขามาตั้งถ่านลูก เดี๋ยวแป๊บนึง แป๊บนึง ยายไปตั้งแก๊สก่อน บักส้ม ส้มออบแอบ ก็ฝากมาให้ นี่ก็ผักอีตู่ แล้วก็ผักขา ยายเตรียมใส่ยานาง ไปย่องเอาเองจ้ะพี่น้อง แล้วก็สิมีปิ้งปลานำเด้อมื้อนี้ นี่แหละเคี่ยงมันก็ได้ ยายเตรียมใส่หม้อเดือดก่อน จะเอามา ใส่ส้มออบแอบนำบัด เห็ดนี่เพิ่นแช่ เพิ่นอัดแข็ง อัดนั่นไว้ อัดตู้เย็นเพิ่นนึ่ง แล้วเพิ่นอัดตู้เย็นแช่แข็งไว้พี่น้อง เพิ่นฝากมา ยายเห็ดน้ำหนาว เห็ดสมปิ ส้มอันนี้แหละแซ่บเนาะ ใส่ฮอดกลางฮอดหยัง ได้เว้ย แล้วก็อ่อนมากเลย ใส่ผักอีตู่ ใส่ผักขา มาเด้อจ้า มาเด้อ มากินนำยายต้อมชุมแพจ้า อาหารบ้านๆ เฮา แกงเห็ดรวมมิตรจ้า เห็ดสมปิ เห็ดขาว เห็ดเผิ่ง เห็ดถ่าน เห็ดขมก็มี ฝากมาแต่น้ำหนาวจ้า โอ้ย เห็ดที่น้ำหนาวหลาย เพิ่นก็เก็บมา เพิ่นก็ต้มใส่ตะไคร้ไว้เนาะ แล้วเพิ่นก็อัดตู้เย็นไว้ ยามนั่นเพิ่นก็ได้กิน ยามมันวาย เพิ่นก็จะเอาออกมาแกงกินเทื่อละถุงสองถุง มื้อนี้ยายแกงสองถุงจ้า ก็คือปิ้งปลานำ เอาฝาหม้อมาปิดไว้ให้มันฮ้อนแต่คราวก่อน ค่อยซิม กินได้แล้วจ้า สุกแล้ว สุกแล้ว ฮ้อนแล้ว เดือดแล้ว มา มาพี่น้องเอ้ย มากินนำกันจ้ะ ยายต้อมซิมก่อน มันจะแซ่บแท้ แกงใส่น้ำยานาง เติมชูกัน ชูกัน ขาดปลาร้า ใส่แต่เกลือซื่อๆ ปลาร้าก่อน ยายลืมปลาร้า ของแซ่บ มา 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 พี่น้องเอ้ย มากินนำกันจ้ะ ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งติดตามยายต้อมชุมแพนะเด้อจ้าเด้อ ช่องยายต้อมจ้า ขอขอบพระคุณหลายๆ จ้า ที่เข้ามารับชมรับฟัง ให้กำลังใจยายจ้า ร่ำรวย ร่ำรวยทุกคน อยู่ดีมีแฮงเด้อจ้า ชิมก่อน แซ่บแล้ว มันส้มอันนี้แซ่บเนาะ ออบแอบนี่แหม ผักออบแอบนี่แหม มันก็ละแซ่บ ต้มเอาไว้ ผักขากำหนึ่ง ผักอีตู่ ใส่กัน เดี๋ยวยายสิปิ้งปลากินกับแจ่วปลาแดกนำบัดนี้ แกงเห็ดแล้วแล้วพี่น้อง ปิ้งปลาก่อน ปิ้งปลาขาวน้อย ไข่จังได้ ขาวสวย ไข่ก่อน ได้หยังมากินบ้างเนาะจ้ะ ลาบหมู โอ้ ลาบหมูสิ บ่กินแกงเห็ดนำยายหรือ บ่กินแกงเห็ดนำยายหรือ เห็ดมันออกแล้วมันก็เลยสิปิ้งยากจ้ะพี่น้อง นั่น ติดแล้ว ไฟแฮงพร้อมพุ้นละแหม ขี้เถ้ามากบ เดี๋ยวเอาขี้เถ้ามาใส่ โอ้ย ปลาอันแนวข้าวคั่วกินแล้วเนาะ เอาไข่ ข้าวคั่ว แม่ไข่พร้อม เอาขี้เถ้ามาใส่ มันไฟแฮงโพด ยายให้กินแกงเห็ดนั่นแหละ เห็ดปิ้ง นี่นำ ปิ้งอันปลาแอ่มนำ มาเด้อจ้า มาเด้อ มาแซ่บนำกันจ้ะพี่น้อง อาหารบ้านเฮา แกงเห็ดกันแล้วแล้ว อันส้มมันส่วนที่เหลือนี่ยายก็เก็บไว้แกงใหม่ แซ่บ มื้อใหม่แกงเห็ด ยังอยู่ในตู้เย็นอีกไหม อยู่สามสี่ถุงนี่แหละ เดี๋ยวค่อย เป็นย่าเฒ่ามากันน้ำหนาว ย่าเฒ่าลาวฝากมาให้ ย่าน้ำหนาว ย่าอยู่น้ำหนาว น่ะ แซ่บแต่แซ่บพี่น้องเอ้ย มาเด้อจ้า มาเด้อ กินผู้เดียวแท้ล่ะ คือบ่เอิ้นผู้อื่นแท้ หลานชาย ได้ลาบหมูมาติลูก พ่อสร้าง คือบ่เอิ้นพ่อสร้างมากินนำ พ่อสร้าง พ่อสร้าง ฮะ สร้างว่าไง นี่ยายก็สิไปแช่ตู้เย็นไว้ มื้อใหม่แกง เอาเห็ดอีก มาเด้อจ้า มาเด้อ ตักใส่ถ้วยเด้อ กินนำกันจ้าพี่น้อง คลิปนี้ก็ยายก็ขอพักไว้ส่ำนี้เด้อจ้าเด้อ คลิปหน้าพ้อกันใหม่จ้า ฝากกดไลค์ กดแชร์ กดกระดิ่งติดตามช่องยายต้อมชุมแพเด้อจ้าเด้อ ขอบคุณค่ะ ไปแล้วจ้า